안녕하세요 형님 누님들. 오늘부터 새로운 컨텐츠를 하나 추가를 했습니다. 바로 실소유자 직거래 컨텐츠인데요. 첫 번째로 준비한 물건은 대부도 전원주택입니다. 바로 보시겠습니다. 다들 아시겠지만 서울에서 대부도까지는 전원주택 치곤 그렇게 멀지 않습니다. 70km 1시간 25분. 근데 만약 이게 전원주택이 아니고 출퇴근을 한다 하면은 서울의 강북, 강남권 이쪽은 90분에서 2시간 정도. 그리고 경기 남부, 부천, 안양, 수원 이쪽은 1시간에서 90분. 인천, 안산 30분에서 1시간. 사실상 인천, 안산, 부천, 안양, 수원 이 정도까지가 출퇴근이 가능한 거리로 생각이 돼요. 이게 대부도 모습인데 딱 보는 순간 뭐가 떠올랐어요. 이렇게 주름이 있고 여기다 눈 하나 찍어요. 이거는 딱 봐도 그거예요. 아직 잘 모르시는 분들을 위해서 엄니를 하나 달았어요. 코끼리죠. 네이버를 찾아보니까 안산의 하와이래요. 왼쪽의 지도는 태국 지도인데요. 이렇게 생겨도 코끼리라고 우기잖아요. 그죠? 오히려 대부도가 완전 코끼리랑 더 가깝지 않아요? 앞으로 대부도를 코끼리 섬이라고 홍보하면 관광 수입이 많이 늘어날 것 같아요. 실제로 그런 사례가 있어요. 이거 보시면 이거 어디죠? 양천구예요. 뭐 닮았어요? 예, 강아지 닮았습니다. 그래서 실제로 양천구에서는 반려견 문화축제를 했었어요. 지금은 하고 있는지 모르겠어요. 이런 식으로 코끼리 축제하면 반응이 나쁘지 않을 것 같아요. 오늘 보실 직거래 매물 주소는 대부동동 1524-22번지입니다. 단독주택이고요. 다가구입니다. 1층 35평, 2층 25평, 플러스 하면은 60평입니다. 구조는 철콘조고요. 사용승인일은 2011년도 12월입니다. 만 10년 조금 안 된 두 가구로 쓸 수 있는 다가구 주택입니다. 거실에서 향은 남서향이고요. 이게 우리 물건인데요. 남서향. 주변의 주택들도 거의 다 남서향으로 배치를 해놨습니다. 무슨 유해시설이 있어서 이렇게 배치했나 봤는데 따로 그런 건 없고 그냥 땅 모양이 이런 식으로밖에 안 나왔나 봐요. 일단 이 노란색 위치, 그러니까 물건을 북동쪽에서 한번 보시겠습니다. 이 위치에서 보시면은 북동쪽에도 이렇게 창을 좀 냈습니다. 그래서 맞바람이 칠 수 있게 이런 구조로 만들었고요. 이 집으로 들어가는 문은 앞쪽에도 하나 있는데요. 이렇게 뒤쪽에도 하나 있습니다. 이렇게 보면은 잘 안 보이잖아요. 그래서 제가 보정을 좀 하면요. 이렇게 보시면 좀 보이시죠? 이게 후문입니다. 그리고 딱 봐도 주차를 2대 정도 할 수 있는 공간이 있어요. 도면상으로는 3대로 되어 있는데요. 현재 그 3대의 공간은 잔디밭으로 쓰고 있습니다. 이번에는 여기 남동 쪽에서 한번 보시겠습니다. 남동 쪽에 창이 좀 작은 거는 아쉬워요. 옆집 보면요. 여기는 남동 쪽도 창을 좀 크게 냈거든요. 요런 건 좀 아쉬워. 요 녹색 부분이 정문인데요. 여기가 정문입니다. 아까 주차 2대밖에 안 된다고 했잖아요. 근데 여기 길에도 주차가 가능합니다. 물건 전경인데요. 여기가 정문 위치입니다. 자, 여기 빨간색 안 보시면은 차가 되게 많죠? 여기 주차 가능합니다. 물건 전경을 잠깐 보시겠습니다. 아까 철콘조였죠. 딱 봐도 벽돌 마감이에요. 그죠? 평면도를 보시면은 1층은 방 3개, 화장실 2개. 여기가 집으로 들어가는 현관이에요. 뒤쪽에도 집으로 들어갈 수 있는 문이 또 있습니다. 땅도 앞뒤로 뚫려 있고 집도 앞뒤로 뚫려 있습니다. 밤 늦게까지 술 먹고 몰래 들어가도 괜찮은 집이네요. 이렇게 마당에서 현관으로 들어갈 수 있고요. 도면상으로 이렇게 됩니다. 문 열고 현관 안쪽으로 들어왔어요. 푸시 풀도어로. 여기는 신발장인 것 같고요. 밑에는 포쉐린 타일인가? 이번에는 거실 안쪽으로 들어가 볼게요. 이렇게 주방이랑 거실을 시계 방향으로 한번 보시겠습니다. 거실 바닥도 현관 바닥이랑 똑같은 것 같아요. 그리고 거실 아트월, 여기도 타일을 좀 쓴 것 같아요. 이런 거는 아파트 분양할 때 뭐라고 하냐면요, 고품격 거실 아트월. 자, 벽난로가 있어요. 이거 나중에 보시면 아시겠지만 실제로 쓸 수 있는 거예요. 현재는 잘 사용은 안 하시는 것 같은데 인테리어 끝판왕입니다. 그죠? 주방이랑 거실 사이에 보니까는 시스템 에어컨이 있네요. 그러면 거실을 다시 시계 방향으로 한번 보시겠습니다. 자, 요런 거 아파트 분양할 때 뭐라고 하죠? 고품격 우물천장. 이쪽 문을 열면은 바깥에 테라스로 나갈 수가 있거든요. 도면이랑 사진 같이 보시면 여기가 1층 테라스입니다. 아까 거실 문이 이 위치고요. 그러면 거실 화장실 한번 보시겠습니다.
여기는 주방입니다. 요거는 메이커가 하치인데요. 환풍기 같아요. 그죠? 그리고 요거는 인덕션인가? 냉장고 2대 놓을 자리 있는데요. 냉장고는 주시는 게 아니에요. 그죠? 그리고 요건 식기세척기. 안타깝게도 저한테 주신 자료 상으로는 제가 가스레인지는 못 봤습니다. 여기 무슨 장식장 같은 게 있어요. 도면에서 보니까는 이 안쪽에 다용도실로 쓰는 공간이 또 있는 것 같아요. 여기 문이 또 하나 있거든요. 이 부분인데요. 들어가 보니까는 세탁기랑 김치냉장고를 쓰시는 공간인 것 같아요. 사진상으로 이 위치고요. 원래는 발코니 부분인데 확장을 좀 하신 것 같아요. 그리고 이 문은 뒤쪽 현관입니다. 오른쪽 이 문은 뭐예요? 보일러실이고요. 여기 보일러가 엄청 큰 게 있어요. 여기 태양열이랑 지열 2개를 이용하는 것 같은데요. 겉모습만 봤을 때는 무슨 보일러인지 모르겠어요. 그냥 엄청 큰 느낌? 그리고 싱크대가 하나 있고요. 자, 여기는 어디냐면은 발코니 부분이에요. 사진상의 이 위치. 지금부터 방을 좀 보실 건데요. 여기는 방 2입니다. 여기 보시면은 장롱이 있어요. 근데 요거는 제 생각에는 붙박이장인 것 같아요. 왜냐면 도면상에 보시면은 여기 이렇게 붙박이장으로 쓸 공간을 만들어 놨거든요. 여기는 방 1. 여기는 안방인데요. 시스템 에어컨이 있어요. 아까 우리 보신 방 1, 2에는 시스템 에어컨이 없습니다. 그리고 여기 장은 모습만 봤을 때는 붙박이장이 아닌 것 같아요. 그죠? 여기 바닥 보시면요. 타일은 거실, 주방, 현관에만 깔려 있습니다. 방에는 전부 다 안 깔려 있어요. 안방 안쪽으로 들어가면 파우더룸이 있고요. 더 안쪽으로 들어가면 화장실이 하나 있습니다. 여기 보시면은 요거는 비대인가? 이따 외부 계단 보실 건데 내부에도 2층으로 올라가는 계단이 있어요. 이게 2가구짜리 다가구 주택인데요. 일단 이 내부 계단을 막지 않는 이상 모르는 사람한테 2층을 세를 주시면 안 될 것 같아요. 자, 2층의 왼쪽부터 화장실, 안방, 거실 모습입니다. 여기 보시면 벽난로가 또 있어요. 2층 바닥이랑 거실 벽면 보시면은 1층이랑 다르게 타일은 붙어있지 않아요. 이렇게 시계 방향으로 좀 보시겠습니다. 화장실인데요. 여기는 비데가 있어요. 2층 안방인데요. 이거는 붙박이장 같은 느낌적인 느낌이고요. 에어컨이 따로 달려 있어요. 2층에는 시스템 에어컨이 없는 것 같아요. 이 층 방 1 모습입니다. 그러면요, 2층에는 총 방 2개, 화장실 하나, 1층은 방 셋, 화장실 2개, 합계 방 5개, 화장실 3개입니다. 시스템 에어컨은 못 봤고요. 아까 외부 계단 제가 있다고 했잖아요. 도면상 이 위치고요. 사진상으로 이렇습니다. 우리가 지금 자료가 없어서 2층의 주방이랑 보일러실은 못 봤습니다. 이 공간이 좀 특이해 보여서 사진을 보니까는 요 공간이에요. 여기는 뭔가 쓸 수 있어요. 제가 왜 아까 벽난로 실제 쓸 수 있는 것 같다고 얘기했냐면은 이렇게 굴뚝이 있습니다. 자, 이번에는 현관에서부터 이렇게 한번 돌아볼게요. 영상을 보시는 와중에 문이 2개가 있거든요. 요거는 2층으로 올라가는 외부 계단 출입구고요. 요 문은 뭔가 창고 같은 느낌적인 느낌이에요. 여기 컨테이너가 있는데 실외기가 보여요. 안에 에어컨도 설치된 것 같은데요. 안타깝게도 내부 자료는 못 구했고요. 지금 보시는 화면은 남동쪽 공간인데요. 강아지 위치가 여기에요. 일부 텃밭으로 쓰고 계세요. 자, 지붕에 뭐 태양과 같이 생긴 게 있어요. 도면을 보면은 태양열입니다. 지열은 확인을 못했고요. 우리가 지금 대부분 다 봤는데 못 본 거를 간단히 정리하자면 주방의 다용도실, 외부 계단 및 창고, 그리고 컨테이너 안쪽 모습. 2층에는 기억나시죠? 주방이랑 보일러실 못 봤습니다. 입지를 좀 분석할 건데요. 일단 대부도에서 주로 들어오는 길은 여기 시야 방조제 길이고요. 주변에 개발계획 엄청 많습니다. 송도, 백옷, 시야 멀티테크노, 좌송산, 우송산, 그리고 여기는 화성국제 테마파크. 여기는 무슨 공룡할 천연기념물이라고 합니다. 아무튼 대부도는 이런 빨간 동그라미 부분들의 배후부지다 라고 할 수가 있겠죠. 그죠? 이 빨간 부분들이 계속 개발이 되고 입주가 된다면은 자연스럽게 대부도의 부동산 가격도 영향을 받을 수밖에 없겠죠. 교통을 보시면요, 이게 제일 중요해요. 4호선인데요. 자, 여기 상록수역. 최근에 무슨 기사 있었죠? GTX-C 노선이 안산 쪽으로 간다는 얘기가 있었어요. 그쵸? 상록수역 난리가 났어요. 만약에
오이도역까지 연장이 되면요, 해당 물건지에서 직선거리로 20km예요. 이거는 GTX가 완공이 돼도 조금 이용하기는 애매한 거리네요. 그죠? 나머지 전철들을 보시면은 소사 원시 서해선, 신안산선, 전철 이용하는 거는 사실상 어려워 보이고요. 고속도로 한번 보겠습니다. 영동고속도로, 평택 시흥고속도로. 그리고 이거 뭐예요? 제2외곽순환도로. 제일 가까운 IC가 여기가 송산 IC인가? 20km 30분 걸려요. 근데 이건 밑으로 내려가잖아요. 여기가 월곶 IC거든요. 30km 40분 소요가 됩니다. 서울 갈 때는 주로 이쪽을 이용을 하시게 될 것 같아요. 주변에 아일랜드 CC 있어서 골프 좋아하시는 분들은 괜찮을 것 같고요. 무슨 대부 바다향기 테마파크 이런 것도 있고, 승봉도 무슨 이런 서쪽에 있는 섬들 갈 수 있는 방아머리 항구도 있습니다. 주변에 이렇게 지구 단위계 구역으로 지정이 된 것 같은데요. 여기는 무슨 대규모 아파트 개발 이런 것 같진 않고요. 그냥 뭐 도로 구획 정도? 그래도 이쪽 동네가 정리가 된다면은 아무래도 물건지에 좋은 영향을 미칠 수밖에 없습니다. 이 물건도 전원주택 단지 안에 있고, 주변에 펜션이랑 전원주택 단지 엄청 많아요. 남쪽으로 가면 더 많아요. 동주 염전이 있는데요. 관광 명소라고 합니다. 그리고 낚시터들도 이렇게 좀 많아요. 자, 여기는 읍내요. 왜 읍내죠? 하나로마트가 있거든요. 400m 밖에 안 됩니다. 도보로 이동이 가능합니다. 가장 가까운 바닷가까지는 직선거리로 600m인데, 이 위성사진만 봐도 바다 색깔이 좀 이상해요. 그죠? 다들 아시겠지만은 갯벌입니다. 람사르 습시까지 등록이 됐대요. 어떤 조망의 역할을 한다기보다는 저녁 술안주나 반찬을 채취할 수 있는 느낌? 건축물이랑 주변 환경 보셨죠? 이제 땅을 보시겠습니다. 1524-22번지 대지의 자연녹지구역 248평입니다. 공시지가가 평당 87만원이거든요. 그러면 이 대지 금액은 2.2억 원입니다. 땅이 또 있어요. 도로인데요. 다시 9번지, 15번지, 1번지, 6번지, 20번지. 지목은 임야랑 전이고요. 집은 총 합 40평입니다. 현황 도로입니다. 이게 공시지가로 평당 29만원. 그러면 대지랑 도로의 총 공시지가 금액은 2.3억 원입니다. 일단 금액이 싸지 않을 것 같다는 느낌이 팍팍 오시죠? 그리고 여기 지도 보시면은 오른쪽으로 도로가 또 하나 있어요. 이 도로에 대한 지분은 없습니다. 참조하세요. 앞에 보신 집은 도로 모습이고요. 토지 실거래가인데요. 2019년부터 21년도까지 이렇게 분석을 했고요. 평당 18만원부터 170만원까지 다양하게 거래가 됐는데요. 건축물 더하기 토지 같은 경우는 토지 면적 기준으로 평당 140만원부터 680만원까지, 이 680만원짜리는 혼자만 튀어 좀 이상해. 그 다음 금액이 얼마냐? 310만원이에요. 우리 토지가 사실 좀 커요. 대지 더하기 지분 도로가 총 288평이거든요. 그러면 140만원 곱하기 288평 하면은 4억입니다. 310만원이랑 곱하면요 9억이에요. 실소유자분이 원하시는 가격은 8억입니다. 실소유자분 연락처는 영상 설명란에 있고요.